డాక్టర్ గారు, నా పేరు రాము. మేము ఈ మధ్యనే కొత్తిల్లు కట్టుకుంటున్నాం. ఈ ఇంట్లోకి వచ్చినప్పటి నుంచి మాకు మా పిల్లలకు దగ్గు తగ్గటం లేదు. మేము కొత్త ఇంట్లోకి రాగానే ఇలా మాకు దగ్గు రావడానికి కారణాలేమిటి? ఏదైనా అలర్జీ కారణమై ఉండొచ్చా? ఇప్పుడు మేము ఎటువంటి జాగ్రత్తలు తీసుకోవాలి, సలహా ఇవ్వండి అని అడుగుతున్నారు. ఈ ప్రశ్నకు డాక్టర్ గారి సమాధానం ఇప్పుడు తెలుసుకుందాం. రామ్ గారు, మీరు చెప్పిన దాంట్లో చాలా వరకు నిజం ఉందండి. ఇప్పుడు కొత్త ఇంట్లోకి రాగానే అంత ముందు వరకు లేనివి సడన్గా తుమ్ములు, దగ్గు, ఆయాసం వచ్చినాయి అంటే డెఫినెట్గా అది అలర్జిక్ బ్రాంకైటిస్ అని అనుకోవాలి. దానికి రీజన్ ఏంటంటే మనకి కొత్త ఇంట్లో వేసిన పెయింట్స్ కానివ్వండి, లేదంటే జరిగిన ప్లంబింగ్ వర్క్ కానివ్వండి, లేదంటే జరిగిన వుడ్ వర్క్ కానివ్వండి, అలానే మనం ట్రాన్స్పోర్ట్ చేసినప్పుడు పాత వస్తువులు తీసుకొచ్చి కొత్త ఇంట్లో పెట్టుకున్నప్పుడు అది జరిగిన పొల్యూషన్కి ఎక్స్పోజర్ కానివ్వండి, ఇవన్నీ చాలా వరకు ఏంటంటే అలర్జిక్ బ్రాంకైటిస్కి దారితీస్తాయి. సాధారణంగా వీటిని ఎలా చూస్తామంటే వర్క్ మీద బయటకు వెళ్ళినప్పుడు సిమ్టమ్స్ పెద్దగా కనిపించవు, బట్ ఒకసారి ఇంట్లోకి రాగానే వెంటనే ఛాతీ బరువుగా అనిపించడం, కొంతమందికి తుమ్ములు రావడం, కొంతమందికి ముక్కు కారినట్టు అనిపించడం, చాలా ఎక్కువ మందిలో దగ్గు చూస్తూ ఉంటాం. సాధారణంగా ఈ సిమ్టమ్స్ అన్నీ ఈవినింగ్ 5 నుంచి నెక్స్ట్ డే మార్నింగ్ 7 వరకు, అంటే మామూలుగానే మనకు అలర్జీ ఉన్నప్పుడు ఈ టైంలో చాలా ఎక్కువగా ఉంటుంది అనమాట. సో ఈ సిమ్టమ్స్ కూడా ఆ టైంలో చాలా ఎక్కువగా గమనిస్తూ ఉంటాం. ముఖ్యంగా చిన్న పిల్లలలో ఇది చాలా సర్వసాధారణంగా మనం చూస్తూ ఉంటాం. మధ్యరాత్రిలో 2-3 గంటలప్పుడు సడన్గా తుమ్ములు రావడం, దగ్గు వచ్చేసి ఉక్కిరి బిక్కిరి అయిపోవడం, కొంతమంది చిన్నపిల్లలు అయితే డొక్కలు కూడా ఎగరేస్తూ ఉంటారు, కొంతమందికి వీజింగ్ కూడా వస్తూ ఉంటుంది, మనం పిల్లి కూతురు అంటాం కదా, అలా వస్తూ ఉంటుంది. సో ప్రాబబ్లీ మీరు చెప్పినట్టుగానే కొత్త ఇంటికి సంబంధించిన జరిగిన వుడ్ వర్క్ కానివ్వండి, పెయింటింగ్ వర్క్ కానివ్వండి, అలానే షిఫ్టింగ్లో పాత వస్తువులు తీసుకొని వచ్చి ఎక్స్పోజ్ అయిన పొల్యూషన్ వల్ల కానివ్వండి, ఇవి అలర్జిక్ బ్రాంకైటిస్కి సంబంధించిన లక్షణాలుగానే కనిపిస్తున్నాయి. ఒకసారి ఫ్యామిలీ డాక్టర్ని సంప్రదించి సరైన ఇన్వెస్టిగేషన్స్ చేయించుకొని స్పైరోమెట్రీ ద్వారా ఇది అలర్జిక్ బ్రాంకైటిస్ని ప్రూవ్ చేసుకున్నాక ప్రాపర్గా బ్రాంకోడైలేటర్స్, యాంటీ అలర్జీ మెడిసిన్స్ని వాడుకుంటే డెఫినెట్గా ఈ ప్రాబ్లం కంట్రోల్లోకి వస్తుందండి.